야 세상에. 청소기가 AI를 만났대. 초경량 스마트 청소기라는데 넌 이미 써봤니? 안 써봤으면 말을 말어. 무게는 완전 가볍고 AI가 알아서 척척 청소해준다는데 똑똑하기까지 하다니까. 어머 이건 사야 해. 소리가 절로 나오지 않아? 먼지 감지해서 청소 강도 조절하는 건 기본 중에 기본. 카펫이나 마루바닥, 심지어 틈새까지 깨끗하게 해준다니까. 스마트폰으로 켜고 끄고 예약 청소까지 된다니 진짜 짱이지? 이제 청소 때문에 스트레스 받을 일은 없다고. 게다가 디자인까지 예쁘다는데 안 살 이유가 없잖아. 이번 주말엔 너도 AI 청소기랑 뒹굴뒹굴 하면서 여유로운 시간을 보내보자.